వెల్కమ్ బ్యాక్ టు సుహానా యూట్యూబ్ ఛానల్. ఈరోజు నేను డైలీ వాకింగ్ వెళ్ళే ప్లేస్లో నాకు నేచర్ అంటే చాలా వస్తాం కదా, మీకు కూడా తెలుసు కదా. అందుకు నేను కూడా మీకు నేచర్ చూపించబోతున్నాను, చూడండి. కానీ వీడియోస్కి చాలా బాగా రెస్పాన్స్ వస్తుంది. సబ్స్క్రైబర్స్ చాలా తక్కువ ఉన్నా కూడా వీడియోస్కి చాలా బాగా రెస్పాన్స్ వస్తుంది. నాకు నేచర్ అంటే చాలా ఇష్టం కదా. నేను వాక్ వెళ్ళే చోట కూడా నేచర్ చాలా బాగుంటుంది. రౌండ్ ట్రీస్ ప్లాంట్స్ ఉంటాయి, చిన్న చిన్న ప్లాంట్స్ అన్నీ ఉంటాయి. ఓవరాల్ నేను ఒక్కటే ఉంటా, ఎవ్వరు ఉండరు వాకింగ్ వచ్చే చోట. చూపిస్తావు రైట్, చాలా బాగుంటాయి ఇక్కడ ప్లాంట్స్ ట్రీస్ అన్నీ. దీని మధ్యలో వాక్ చేస్తుంటే ఎంత బాగుంటుంది కదా. మనకు ఆక్సిజన్ ఎంత ఇంపార్టెంట్ కదా కరోనా టైం నుంచి. అందుకే ఇక్కడ కొంతసేపు కూర్చుంటాము. చాలా బాగుంటుంది. వీడియోస్ చేసుకోవాలంటే చాలా బాగుంటుంది, రీల్స్ చేయాలంటే కూడా బాగుంటుంది. ఇక్కడ కొంతసేపు నేను కూర్చునేస్తా. ఎంత బాగుంది చూడండి. అవన్నీ చూపిస్తా క్లియర్గా. అక్కడికి వెళ్దామా, బాగుంటుంది. ఇంకా ఇది కోకోనట్ ప్లాంట్. ఇది పెద్దది అవ్వదు, ఇలానే ఉంటుంది. మీకు తెలిస్తే కామెంట్ చేయండి. ఇదేంటి అంటే బాదం. నేనే నాటింది ఇది. ఇంత బాగున్నాయి ట్రీస్. ఈ ప్లేస్లో వాక్ చేస్తూ వెళ్ళొచ్చు కదా. ఇక్కడ ఫ్లాగ్ చేస్తారు. ఇదేం ప్లాంట్లో కూడా నాకు తెలియదు, దీని పేర్లు కూడా తెలియదు. ఎంత బాగుంటుందో ఇక్కడ. నాకు చాలా ఇష్టం ఇలాంటి చోట వాక్ చేయాలంటే. అవి ఎంత బాగున్నాయో. దాని మధ్యలోనే దాటేస్తున్నా మీకోసం. ఇంత మార్నింగ్ లేదంటే 7:30 అలా వస్తా వాక్కి. నేను వెళ్ళే చోట ఒక్కరు కూడా ఉండరు, నేను ఒక్కటే ఉంటా. చుట్టూ ఎక్కడ చూసినా ప్లాంట్సే ఉంటాయి. నేను వెళ్ళిన చోట గుడి ఎందుకు కూడా ఉంటుంది. అంటే మా స్కూల్లోనే వాక్ చేస్తాము. పర్మిషన్ తీసుకున్నాం సార్ది వాక్ చేసేదానికి. నేను చదివిన కూడా ఈ స్కూలే. అప్పట్లో ఇట్లా లేదు. మా స్కూల్లో గుడి ఎలా ఉంటుంది, సరస్వతి దేవి గుడి ఎలా ఉంటుందో నేను చూపిస్తా చూడండి. అక్కడ కూడా చుట్టూ ప్లాంట్స్ నాటుంటారు. నాకు చాలా ఇష్టం ఆ ప్లాంట్స్ అంటే. చెప్పులు తీసేయాలి కదా మీకు గుడి చూపించాలంటే. చాలా బాగుంటుంది, బట్ నేను లోపలికి వెళ్ళలేను. చుట్టూ ప్లాంట్సే ఉంటాయి. ఎంత బాగుంటుంది ఇలా అంటే. ఇక్కడ కూడా చాలా బాగుంటుంది. రీల్స్ చేసుకోవాలంటే భలే ఉంటుంది, కానీ నాకు టైం లేదు. కాలేజ్కి వెళ్ళాలి, రీల్స్ చేయాలంటే కుదరదు కదా. ఎవరో మనిషి వస్తున్నారు కానీ భయం వేస్తుంది. ఏం కాదులే. ఓకే అండి, ఇంతవరకు చూపించాను కదా. నచ్చితే లైక్ చేయండి, లేదంటే కామెంట్ చేయండి. షేర్ మాత్రం చేయకండి, మర్చిపోకండి. అలానే సబ్స్క్రైబ్ చేసుకోండి. నచ్చకపోతే కామెంట్స్ చేయండి. ఓకే, బాయ్ బాయ్. నెక్స్ట్ టైం ఇంకో వీడియో చూద్దాం.